그것은 바로 심폐지구력의 강화입니다. 우리의 허파와 심장의 힘을 강하게 쪼아주게 됩니다. 따라서 우리의 목이나 기도 부분도 단련이 되게 되고, 그러한 순간에서 우리의 심폐지구력은 강화되는 것입니다. 스프린트 인터벌 트레이닝은 15초간의 폭발적인 스프린트, 그리고 45초간의 휴식, 이것을 24번 반복하는 아주 단순한 운동입니다. 하지만 이 운동이 효과가 있는 이유는 딱 하나입니다. 전신 무산소 폭발적인 운동, 온몸의 에너지를 다 소모시키기 때문에 우리 몸의 인슐린 수용체의 능력이 증가하게 됩니다. 그렇게 되면 우리 몸의 활력을 되찾고 점점 더 건강해지고, 뱃살은 조금씩